사람들은 언제나 여행을 한다. 자신에게 가장 이로운 쪽으로 옮겨가고 있다. 당분간 나는 나와 함께 걷기로 했다. 변종모 즈음 출판 언론부. 이삿짐을 싣는 동안 희끗희끗 눈발이 날렸다. 3월의 시작이었다. 지긋한 나이의 기사님은 살아온 삶에 힘줄 만큼 단단한 밧줄로 짐들을 동여매고 나를 슬쩍 올려다봤다. 시동 걸고 있을게요 라는 말을 나는 마지막 인사를 하고 오라는 말로 이해했다. 텅 빈 아파트 단지 사이로 여전히 차가운 바람이 몰아쳤다. 겨울을 잘 견딘 마른 잎들의 박수 소리가 들렸다. 나는 가야 할 곳이 어딘지도 모르고 집을 나선 여행자처럼 움츠리고 있었다. 배웅도 없고 마중도 없었다. 이사하는 것이 아니라 몰래 집을 나서는, 아니 도망치는 것 같은 기분이 들었다. 마음은 이른 아침에 대합실 귀퉁이처럼 허했다. 적나라하게 드러났던 남루한 살림들이 단단히 덮여있는 트럭을 한 바퀴 돌고 난 뒤 어서 가자고 기사님께 재촉했다. 여행자의 인사는 장황한 말이 아닌 질끈 감는 눈으로 대신해야 한다. 속으로 다진 것이다. 언제부턴가 조금씩 몸이 아프기 시작했다. 지난해 여름이었거나 가을이 되기 전부터였다. 불면의 밤이 자주 찾아오더니 두통이 심해졌고 가끔 정신이 아득해지기도 했다. 하들 없이 유유자적 사는 날에도 먹구름처럼 가슴이 조여오면 도무지 맑아지지 않았다. 아무리 좋았던 일을 떠올려 봐도 나아지지 않았다. 불면의 밤이 점점 늘어났고 꿈과 현실이 뒤엉킨 채로 새벽을 맞는 날이 잦았다. 긴 터널의 중간쯤에서 돌아가지도 나아가지도 못하는 시간이 많았다. 그럴 때마다 모진 생각들이 달라붙어 수명이 얼마 남지 않은 전구처럼 깜빡거리기도 했다. 예민함이 극에 달해 글을 읽을 수도 음악을 들을 수도 없었다. 손톱 끝에서부터 심장까지 무언가 날카로운 것으로 파는 것만 같았다. 밥을 삼킬 수도 없었다. 나는 내내 긴장해 있었고 피곤함에서 벗어나지 못했다. 회복할 수 없는 시간은 대부분 세상 탓으로 돌렸다. 아무 잘못 없이 차출된 희생양처럼 어디에도 누구의 마음에도 소속되지 못하는 날들이었다. 모든 것을 내 탓이라 여기고 살던 삶에서 사소한 것까지 세월의 탓으로 돌리며 부실한 위로로 연명했던 시간. 짐을 다시 꾸려야겠다고 생각했다. 온 세상이 멈춰선 시대. 많은 여행자들의 발이 묶였는데 다시 떠나는 자가 되기로 했다. 특별한 보통날의 시작. 오늘이 며칠째인지 모른다. 그러나 확실한 건 눈 뜰 때마다 서울이 아니라는 것은 안다. 나는 하얀 알약들에게 이끌려 잠에 들곤 했다. 한 가지 바람이 있다면 그 알약들이 부디 나를 좋은 꿈으로 인도하는 것. 하지만 이곳에 와서는 꿈도 없이 깊은 잠에 빠져들곤 했다. 이 동네는 작다. 너무 작아 잠결에 헛손질을 해도 구석구석 손이 닿을 정도인데 이 동네에서 아침을 맞이할 때마다 꿈이란 꾸는 것이 아니라 눈을 뜨고 경험하는 것이라는 생각이 들었다. 잠만 잘 자고 일어나도 딴 세상. 아침이면 청명한 새소리가 몸을 가볍게 만들었다. 봄이 시작되려면 아직 일렀지만 그런데도 나는 꽃밭에 누워 있었다. 이사를 오기 전 서너 번의 방문이 있었다. 기차에서 내렸을 때 밀양역 앞의 풍경은 이랬다. 몇 동 되지 않는 고층 아파트도 드문드문 자리한 프랜차이즈도 도시에서 물려받은 이름을 그대로 달고 어색함 없이 서 있고 그 사이로 옛것들이 팔짱을 끼고 영남로 지붕으로부터 완만하게 이어지고 있었다. 묘한 조화로움이었다. 밀양은 시외버스 터미널 근처로 5일장이 열리고 대형 마트들과 국밥집과
얼마나 성과를 내는지 알 수 없는 브랜드들이 무심하게 펼쳐져 있는 인구 10만 남짓의 소도시다. 삶의 편리를 도와주는 것들이 도처에 자리를 잡았지만 새로 발명된 편리함과는 절대로 바꿔서는 안 될 귀한 것들도 제자리를 잘 지키고 있다. 내가 머물 곳은 이런 모든 것들이 비켜간 한참 외곽의 테두리쯤 될 것 같다. 어색한 도시의 풍경을 피해 다리 서너 개를 건너면 단장천이 완만하게 흐르는데 단장천 옆으로 심어진 가로수를 따라 면사무소 삼거리에서 비켜가는 길. 그 길이 어디쯤에 있다. 소도시 밀양에서도 차를 타고 30분을 넘게 달려야 도착하는 곳. 밀양시 단장면 무릉리. 나는 여기에다 나를 옮겨 놓았다. 나는 여기 가장 젊은 나이로 입성했다. 혹자는 너무 이른 나이에 귀촌한 것이 아니냐고 말하지만 마을 사람들과 인사해보니 조금 더 빨리 내려왔으면 조금 더 많은 칭찬을 받았겠다 싶다. 나는 이제 더 이상 젊지 않고 더군다나 어리다고 생각지도 못했지만 여기서는 그렇다고 한다. 어머니의 손을 잡고 초등학교 입학식을 하러 온 학생처럼 이 작은 마을에서 1학년 1학기를 시작했다. 아직 고학년의 고충은 몰라도 될 것이다. 입학식이 끝나고 홀로 등교한 첫날처럼 서먹함은 있지만 그마저도 나를 이롭게 했다. 최근 여러 날을 설레지도 즐겁지도 않고 나이만 헤아리며 할 일 없이 보냈던 터라 이 막막함마저도 좋았기 때문이다. 맛있는 것을 앞에 두고도 잘 먹을 수 없고 편한 잠자리 위에서도 곤히 잠들 수 없었던 시간이 멍처럼 깊이 남아 오랫동안 없어지지 않을 것 같았다. 잘 먹고 잘 자는 일, 아무것도 아닌 이 일을 행하는 것이 쉽지 않던 나날들이었다. 그러나 이곳에서는 당분간 나만 생각하며 살기로 했다. 아주 노련한 어린이처럼, 낯선 곳에 처음 도착한 여행자처럼 아무것도 모르고 모르는 것을 다행인 것으로 여기며 공손한 자세로 살아볼 작정이다. 멋모르고 공중공중 며칠을 보내는 동안 낯선 곳에서 느끼는 서먹함과 막막함이 희미해지고 있다. 밤이 오면 자고 해가 뜨면 일어난다. 먼 새소리도 가까이 들리고 바람은 그냥 바람인 채로 불어온다는 것을 알게 됐다. 갑작스럽게 주어진 이 삶이 내겐 아주 특별하지만 원래 이건 아주 보통의 삶이 아니었나 하고 생각한다. 오래전 내가 부러워했던 지구 반대편 누군가의 삶이 이 생활이 아닐까. 나는 다시 좋아질 것이다. 오늘도 잘 자고 내일도 잘 먹을 나는 확실히 잘 살 수 있을 것이다. 인생이라는 무작정. 처음부터 좋은 얼굴이 있다. 마음을 알기 전에 얼굴만 봐도 살아온 일생을 알 것 같은 인상이 있다. 그런 첫인상에 이끌려 마음으로 다가가는 일. 이 집을 처음 만났을 때도 그랬다. 집안은 둘러보지도 않고 담벼락만 봤을 뿐인데 마치 외출 나갔다가 돌아온 사람처럼 전혀 낯설지 않았다. 아무 말 하지 않았는데 환영의 인사를 받은 것처럼 대문 안으로 발을 옮겼다. 낯선 사람을 어색하지 않게 대해주는 집이다. 기와가 가지런히 올려진 낮은 돌담이 가장 마음에 들었다. 능소와 붉게 휘감긴 검은 기와 아래로 빛바랜 황토로 분칠한 낮은 담이 서 있는데 집 전체를 환하게 드러내지 않으면서 적당히 비밀스럽기도 했다. 푸른 잔디가 깔린 작은 마당을 손바닥 벌리듯 감싼 기역자 형태의 낮은 한옥집이다. 아래채에는 아궁이가 있는데 천장이 너무 낮아서 똑바로 설 수가 없다. 하지만 앉아서 올려다봐야 해서 하늘이 무한대로 넓게 다가온다. 덕분에 적응하는 기간이 좀 길었다. 석가래에 몇 번이나 머리를 부딪히고 나서야 공손한 자세로 살아야 한다는 것을 알았다. 시골집 치고는 작은 집이라 초보자가 감당할 수 있어 쉽게 친해질 수 있겠다 싶었지만 그렇다고 만만하지는 않았다. 집 뒤에는 손바닥만한 텃밭이 있어서 풍요롭다.
텃밭에서 자라나는 모든 것들이 내게는 연구 대상이다. 또한 땀 흘려 움직이는 만큼 입에 넣을 수 있는 한치의 오차 없는 삶의 곳간이기도 하다. 집 주위로는 아름다운 산과 들이 펼쳐져 있고 바람과 햇볕이 넘쳐난다. 부실한 가운데 부족함이 없다. 이런 공간을 만난 건 행운이기 전에 운명이라 여기기로 했다. 서울의 변두리 원룸 전셋값도 안 되는 돈으로 온전히 내 집을 누릴 수 있다는 건 행운이다. 집과 내가 서로 부둥켜 안았으니 운명이기도 하겠다. 신기했다. 아직도 세상에는 발각되지 않은 귀한 존재들이 많고 서로 연결되지 못한 인연들 또한 무수하다. 이 집은 세상이 정해놓은 값어치보다 훨씬 더 윤이 나고 반짝거렸다. 지나온 삶을 비추어 보면 내게 눈부실 정도로 찬란했다. 평생을 떠돌아다니느라 배낭을 달팽이 껍질처럼 메고 다니는 동안 길 위의 흔적만 남겼을 뿐 내 몸 하나 온전히 보존할 곳 없이 살았다. 그리 살아도 좋았을 삶이겠으나 시절에 묶여 어쩌지 못하는 상황이 되니 몸은 아스팔트에서 겨우 생명을 유지하는 풀처럼 언제 밟힐지 몰랐다. 나는 왜 도시를 고집했을까? 그런 내게 떠나도 떠나지 않아도 마음이든 몸이든 묶어둘 수 있는 터가 생겼다. 아무리 멀리 떠돌아도 돌아올 것은 이제 여기라는 생각에 문패까지 다는 유난을 떨었다. 몇 날을 고민했다. 이름 석자 뿌듯하게 쓰고 싶었지만 내 이름을 달기에는 미안할 만큼 근사한 집이라 생각되었기 때문이다. 낯선 밤들을 함께 했던 길 위의 모든 집을 떠올리며 하루를 연명할 힘은 편안한 지붕이 만든다는 것을 알았다. 움직이는 모든 것들은 집을 가졌고 그 집을 닮아간다. 하지만 좋은 값에 팔기 위해 선택하는 집에는 대부분 이름이 없었다. 마치 처음부터 이별하기 위해 선택하는 관계처럼 언제든 좋은 곳으로 떠날 준비가 된 사람들은 집의 이름을 부르지 않는다. 단지 숫자나 층의 구분만으로 부를 뿐이다. 사람을 닮은 집도 좋겠지만 집을 닮은 사람이 되고 싶다. 내가 선택한 집이기도 하지만 집에게 내가 선택되기도 한 일이라 날마다 소중하게 불러보고 싶었다. 부르다 보면 정말 서로가 서로를 닮을 수도 있을 것 같아서. 이름을 짓는데 많이 고민했다. 이불장을 만들고 남은 두꺼운 나무에다 검은 먹으로 무작정이라는 세 글자를 썼다. 아무것도 만들지 않는 곳. 정은 집이 아니다. 집이라기보다 누구나 드나들 수 있는 낮은 문턱의 장소다. 여기서 이루어지는 인연은 편안한 마음만 만들 뿐이다. 계획이 없고 좋고 나쁨이 없고 보이는 것을 만들지 말고 보이지 않는 마음의 일들로만 신뢰할 수 있는 장소라면 좋겠다. 무작. 아무것도 만들지 않았으니 아무런 성과가 없다고 하더라도 마음 편할 수 있는 삶. 당신과 내 인생의 무작정. 제 몸 하나 잘 건사하며 세상에 불필요한 것을 남기지 않고 살아갈 수 있다면 좋겠다. 계획 없이 무작정 왔다가 아무것도 남기지 않고 후련히 떠나도 서운하지 않기를 바라는 마음으로 세 글자를 힘있게 눌러 적었다. 처마 밑에 비를 피해 달린 문패. 나는 새로 이름을 얻은 사람처럼 자꾸만 자랑하고 싶은 마음이 생겼다. 세상은 모르는 이름. 그러나 내가 세상 어디를 떠돌더라도 절대로 길을 잃지 않는 이름.